나를 벌주는 마음아. 잘못했다고. 너는 죄인이라고. 네가 문제라고. 죄책감으로 나를 괴롭히며 끊임없이 나를 벌주는 마음아. 정말 너를 보기 싫었어. 너를 인정하기 싫었어. 내 가해자인 네가 너무 무서웠거든. 난 정말 네가 너무 무서워. 나를 벌줄 때마다 나는 어떻게 할 수가 없어. 안절부절 못하겠어. 너를 알기까지 오랜 시간이 걸렸단다. 내가 나를 그렇게 벌주고 학대하고 가해하는지 정말 몰랐어. 네가 올라올 때마다 얼마나 내가 안절부절 못하고 고양이한테 쫓기는 쥐처럼 살았는지 정말 오랫동안 몰랐어. 너를 정말 인정해주고 싶었는데 인정할 수가 없었다는 걸 알았어. 너를 무서워했거든. 너 엄청 무서웠단다. 그래서 도망다녔어. 이제 알게 됐어. 내가 나에게 그렇게 벌을 주면서 학대하면서 그런 나를 절대로 인정하기 싫었다는 걸. 너무 아파서 내가 나를 그렇게 할 수밖에 없는 내 인생이 너무 불쌍하고 서러워서 그걸 보기 싫었다는 걸. 꼭 네가 무서워서만이 아닌 내 존재가 나를 그렇게 학대하면서 살 수밖에 없는 존재라는 사실이 비참해서 그랬다는 걸 알았어. 막상 너를 이렇게 딱 알고 보니까 네가 그렇게 무섭지만은 않구나. 내가 그렇게 정말 살았다는 걸, 나를 학대하고 벌주면서 살았다는 걸 알고 나니까 나에 대해서도 많이 참회하고 또한 네가 나를 왜 그렇게 가해했는지도 알았어. 나를 사랑하니까. 이 세상에서 내가 나를 가장 많이 벌주는데 그 이유가 내가 나를 가장 사랑해서라는 걸 너를 통해 알았어. 앞으로는 네가 올라올 때마다 너 인정해주고 받아들일게. 알아차려서 알았어. 내가 좀 더 잘할게 하면서 널 받아줄게. 두려워서 피하기만 하고 쩔쩔맸는데 앞으로는 내 가해자인 너를 조금씩 수용하면서 너를 받아들여볼게. 나한테 조금만 시간을 줘. 아직은 네가 조금 무섭거든. 나를 벌주는 마음아. 네가 벌줄 때 조금씩 받아들이면서 네가 너라는 거를 조금씩 인정해 갈게. 앞으로 사이좋게 지내자. 너와 내가 사이좋게 지내서 네가 완전히 나라는 걸 마음으로 알게 될 때 내 내면의 평화는 이루어질 거야. 그때까지 우리 서로 잘 지내보자.